좋은 아침입니다. 지금 제가 어디에 있냐면은 차 안에 있어요. 다들 아시겠지만은 지금 제니가 하드웨어샵 새로운 데가 생긴 데가 있어 갖고 우리 그 석고보드를 가격 흥정을 하러 한번 가보는 것 같아요. 가게마다 품목마다 가격들이 다 틀려 갖고 양이 좀 되는 것들은 여기저기 비교를 많이 해보시는 게 좋을 것 같아요. 많게는 돈 10만원에서 뭐 적게는 한 몇만원까지 전략이 되니까. 그래서 지금 계속 흥정을 하는 것 같은데 하여튼 그렇습니다. 요새 뭐 집은 잘 집은 잘 진행되고 있는데 요즘에 막 온몸이 뭐 망치로 맞은 것 같이 근육이 아프네요. 계속 좀 살이 빠졌어요. 좀 턱선이 좀 보이잖아요. 옛날에는 비겠네. 농담이고요. 하여튼 그렇습니다. 꼭 집을 지시거나 뭐 할 때는 항상 견적을 여러 군데에서 알아보시는 게 하여튼 그렇습니다. 하여튼 여기도 뭐 전문가라고 얘기를 하는 사람들이 많은데 뭐 집 짓기 전에는 모를 거예요. 결과가 나오니까 뭐 미장이 뭐 떨어져 나간다든가 아니면은 뭐 하수구가 문제가 있다든가 말로는 다 전문가라고 얘기를 해요. 근데 이 사람들이 제가 생각했을 때는 작은, 그러니까 너무 큰 집 아닐 거 100스퀘어 미만이면 여기 싸다. 여기가 훨씬 싸다고 그러네. 다행이네요. 석고보드. 하여튼 간에 전문가라고 하지만은 2번, 3번 체크를 하시는 게 좋을 것 같아요. 그래서 저희가 저번에 한번 다른 빌더를 불러갖고 여기저기 더블 체크를 해봤어요. 그러니까 역시나 다르게 틀린 부분이 있더라고요. 그러니까 공사를 잘못한 경우가 있더라고요. 하여튼 그건 그거고, 전기도 그래요. 하는 사람마다 다 얘기가 틀려요. 그리고 저희 집 같은 경우는 전기 수가 많다 보니까 이게 빼는데 막 헷갈려 하더라고요. 하여튼 그걸 감안하시고, 큰 공사를 많이 해본 사람들이 역시 저기를 하는 것 같아요. 그리고 건축사라든가 이런 거는 설계나 이런 쪽으로 해줄지 이런 현장에 대해서, 이 동네에 대해서는 잘 몰라요. 그러니까 이 동네에서 그리고 주의하셔야 될 게, 일하시는 분들은 모든 사람끼리 다 연결이 돼 있어요. 그 동네에는. 그러니까 말실수도 조심해야 될 뿐더러 가격도 흥정이 가능해요. 나 600불 달라, 600페소 달라 그러는데 뭐 450까지도 가능하겠더라고요. 뭐 그만큼 일이 없다는 얘기죠, 요즘에 다들. 하여튼 그렇습니다. 지금 뭐 다른 큰 문제는 없고요. 가끔가다 내가 성격이 급해갖고 Lainte asa. Hagan. Lainte. Lainte lang. 지금 하수구 작업을 다시 하고 있습니다. 변기 작업. 여기도 다시 작업해야 될 거고요. 이게 지금 사이즈가 20cm가 넘어야 되는데 여기 플랫 사이즈의 변기는 이게 가능해요. 근데 재래식 양이 지금 현실 일반으로 한 개 쓰는 거에 대해서는 이게 지금 한 Sakay, dia madungog yung ka tingog. Aman, kagaya naman. Yan na. Ingos. Yo. May man siguro sa kuano eh. Dili. Mga basta pantay na nyo na siya na. Igo. Pantay. Pila, sakay daw. Sige, kabalak ka. Layo pa ba? Layo pa? Kaya. Ayan na. Kaya. Lagi, ang gamot na ipit. Bawa dia.
아, 4개월 만에, 한 개월 한 20일 만에 처음으로 전기가 나갔네요. 그래서 일단은 천장 작업에 일단 보류 하겠습니다. 여기 방은 다 끝났습니다. 지금 깨끗하게 끝났고요. 아, 이 친구는 꾸준히 조용히 일을 잘하네. 리드 스톤? 스톤. 아, 됐어. 아, 공장에 왔습니다. 다크 그레이? 너는 어떤 거로 하고 싶어? 다크 그레이? 나 브라, 소맨이 다 있어 없지? Asira. 엥? Ayun. Ay, tao na lang. Nanto naman na siya ng tao. Lagyan ay halos gari kagkuhan. Siyang bangag na ako. Ay halos sa kami. Muna yun. 난 상관없는데? Ay, ay ka. Hindi mo ka na siya isulong. Tanga pa mga ka. 아, 이게 지금 두꺼워 갖고 이거는 이 프레임이 1,000원씩 더 비싸대요. Original, we order only this. Only this Oh, one? they will put it in the side. Kanira ibutang ini sa 현장에 오니까 더 좋은 걸 보여줘요. 이 손가락 하나 굵기로 더 프레임이 더 있어갖고 그래서 Yan, 느낌이 kung include ang jam niya, pila may presyo? If Kachi jam, Kachi all kaya 90. 90. Kaysa mo pa Include na jam. ka 1,000 yan. This is size ko po. Pero ano meron ko? Tapal ko yan sa 50%. 하여튼간에 모든 집에 있는 도어는 다 들어가는 거야. 인클루드 윈도우 Oh, 애니팅 include jam. All. 짬. Diba naana na jam tanan-tanan? All. 그리고 원모 스크린 도어 Ne, 메인 도어 Sa main door. Sukatan na po ninyo yung main door. Ay, para man ang sukatan ano, safe naman ano. Hindi. Ay, pero ang ubos ba yung ato niya kay? Nice naman to. Wa man to, namuro na, ay, kamalari ka. maybe it's next week. Ang una-una man guna to is mga bintana. Di alam mo, hindi alam ko mga Oh, kasi. yeah. Mga hirap ko. Oo, yun na lang. 그거 10,000원 주면 되잖아 그때 오면. 40, oh. And now it's 40 now. And then next week, Gold, they kaya mo fixing. gold. Kaso mahal. I'm not Chinese. Only siya ang kuha ninyo. 야, 여기가 근데 누구네 Kaya 가게? white ha? Dark green, ayun white. Oh. Okay ba na siya? Wapo na na siya. 아씨 속았다. 93 ha? 93? Oo, 93. No, 90. Okay lang madam kay temporary receipt lang din kayo. Oo. Basta may Yan, ikaw na yan. Wala yan lang. 90. Oh, parehas dyan mo presyo dyan. 90 siya, pero wala pa yung jam. I receive 40. 예. Thank you. 40. 40. 예. 40. 이 쪼가리 이 나머지를 맞추는 게 시간이 굉장히 많이 걸리네요. 요 갓부분을. 그래도 안 했으니 이걸 생각을 못 해갖고 지금 오전 내내 아니 오전 하루 왼쪽을 하다가 아까 제가 아이디어를 내줬어요. 물을 갖다 부어놓고 나중에 물을 빼면 되지 않느냐 레벨 맞추고 나서
그렇게 지금 진행해갖고 지금 한 15분 만에 일을 끝내놨어요. 저 잘난 척하는 거 아닙니다. 그랬습니다. 아유, 응용력이 없는 건지 사람들이. 이게 지금 옆에 물이 많으니까 이게 담가놓으면 뜨거든요. 자꾸만 저기 정화조가. 그래서 이렇게 물을 담궈 놓으라고 제가 얘기를 하니까 그렇게 한 겁니다. 그리고 와서 요거를 이제 맞춰 놓고 저 물이 있는 거를 다 또 메꿔 놓으면은 물이 더 이상 안 나와요. 공간이 있으니까 물이 밖에서 이렇게 들어오는 거예요. 그렇습니다, 지금 상황이. 전기줄도 지금 다 나왔습니다. 이쪽 바깥에 쪽은 부엌하고 부엌만 나오면 되잖아요. 실은 이 부분만 남았습니다. 부엌자 클랭크 모양으로 이 부분만 저기를 하면은 일단 가장 큰 거는 다 끝나는 것 같습니다. 그리고 내일 토요일인데 내일은 방 조그만 거 2개만 남았거든요. 안방하고 작은 방은 하나 더 있고 작은 방 2개만 이 천장만 만들면 끝이 나요. 그러면은 뭐 얼추 큰 작업은 다 끝나는 것 같아요. 그리고 다음 주 아까 보셨듯이 유리창하고 베란다 큰 통유리 그거 제 주문을 했거든요. 그래서 다음 주 목요일 아니면 금요일 날 설치를 한다고 지금 조립을 해놓고 주문을 해놓고 그때 와서 설치를 해준다고 그러네요. 그 전에 우리가 가능하다면은 타일, 바닥 타일도 좀 해보고 해놓고 했으면 하는 생각이에요. 내가 잠시 베란다 쪽은 좀 두고 봐야 될 것 같아요. 시간이 좀 걸리더라도 천천히 해야지. 하여튼 뭐 이렇게 집 같은 구성이 돼가네요. 점점 보이시죠? 저렇게 제니가 하루 종일 붙어 있어요. 이제 청소할 시간입니다. 집에 갈 시간이 됐고 한 15분 전이에요. 요즘에는 밤마다 비가 오는 것 같아요. 하여튼 간에 오늘도 또 시청해 주셔서 감사하고요. 다음 편에 뵙겠습니다. 감사합니다. 집에 가는 길에마다